รรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดีตังหลายทุกท่าน ขอเจริญปอนต้อนฮับเข้าสู่รายก๋าน เสียงธรรมแสงทอง รายก๋านสัพเพเหระปกิณกะใก้แจ้ง ประจ๋ำเจ๊านี้ เจ๊าของวันก๋าน วันอังคารตี้ 20 เดือนสิงหาคม พุทธศักราช 2562 วันนี้เป๋นวันก๋าน เดือน 11 เหนือ แฮม 5 ค่ำ พร่ำว่าเป๋นวันอังคาร 20 สิงหาคม 2562 มาปะมาปบกับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นแล้ว เจิญต้านตังหลายได้ไหว้พระ แล้วก็ฮับปอนเหียก่อน เจิญทุกท่านไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ของเฮาเน่อ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนก็ได้ นั่งก็ได้ ต๋ามใจ๋ของใผของมัน เอาความสะดวกสบายของญาติโยมตังหลายว่า ต๋อนนี้ไปเจิญต้านตังหลายได้ฮับปอนเสียก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ศรัทธาญาติโยมต้านตังหลาย มาปะกั๋นเป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า ฮ้องกั๋นลุกปลุกกั๋นตื่น ในรายก๋านเสียงธรรมแสงทอง ปะกั๋นตี้สถานีวิทยุแห่งนี้ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาจริยธรรม FM 96.0 ออกอากาศตี้ห้องส่งวัดยางกวง ตำบลหายา อำเภอเมืองเจียงใหม่ ส่งสัญญาณไปยังสถานีแม่ข่าย ณ วัดพระธาตุเจ้าดอยสุเตพ FM 96.0 กระจายเสียงไปสู่ญาติโยมผู้ฟังตางบ้าน บ่เต้าแต่นั้น ญาติโยมก็ฮับฟังได้ตี้ FM 104.50 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน โยมตี้ฟังตางเมืองฝาง แม่อาย ชัยปราการ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ญาติโยมได้ปะได้ปบกั๋นเป๋นประจ๋ำ สามช่วงเวลาตี้ 100.25 เมื่อเจ๊าก็ตั้งแต่ตี 3 เถิง 6 โมง วัดฝายหินก็อย่างเดียวกั๋นเน่อ ญาติโยม เป๋นประจ๋ำทุกวัน ตี้ 104.50 ตี 3 เถิง 6 โมงทุกวัน พร้อมกั๋นกับ 100.25 ส่วนตี้ 96 ก็ตึกตี 5 เพราะว่าตี 5 เป๋นต้นไปก็จะได้ทำวัตรเจ๊ากับคณะสงฆ์วัดเจ็ดริน บ่เต้าแต่นั้นญาติโยมก็ฟังตี้ 91.0 เวียงหนองล่องเรดิโอ อนุโมทนากับ FM 89.50 บ้านทุ่งเรดิโอ ของลุงดมตวย บ้านทุ่งเรดิโอ 89.50 อนุโมทนาบุญ ญาติโยมต้านตังหลาย เงินทองเวลาสุขภาพ คือสิ่งตี้สำคัญในชีวิตของเฮา ถ้ามีครบตึงสามอย่างนี้ ย่อมทำชีวิตของเฮาหั้น เฮามีความสุข สามารถทำประโยชน์หื้อแก่คนอื่นได้นัก แต่โดยปกติทั่วไปแล้ว ก๋านตี้เฮาจะมีตึงสามอย่างครบถ้วนในเวลาเดียวกั๋นนั้นก็เป๋นเรื่องยาก เงินทอง เวลา สุขภาพ มีคนนึ่งตั้งข้อสังเกตไว้ดีนัก บอกว่า เมื่อเฮายังเป๋นละอ่อน เฮามีเวลา เฮามีสุขภาพ แต่เฮาบ่มีเงินทอง เมื่อเฮาใหญ่มาเป๋นคนใหญ่ เฮามีเงิน มีสุขภาพ แต่เฮาบ่มีเวลา แต่เมื่อเฮาแก่ตั๋วมา เฮามีเงิน มีทอง มีเวลา แต่สุขภาพเฮาบ่ดี สุขภาพเฮาบ่เอื้อ คนใหญ่กู้คนก็คงจะจ๋ำได้ดีว่า ต๋อนตี้เป๋นละอ่อนนั้น เฮามีเวลานัก เล่นวันค่ำ บางทีเล่นจ๋นปอลืมกิ๋นข้าวก็มี โล้นนี่ โอ้ ก๋ำลังวังชาดี เต้นเต้นวิดวิด เต้นโยนเต้นโยน แต่ถ้าว่าได้ของเล่นสักอย่าง โอ้ ใค่ได้อะหยังสักอย่างน่ะ เป๋นตี้ยากเย็นเหลือเกิน เพราะเงินบ่มี ขอป้อขอแม่ก็ถูกปฏิเสธ เมื่อเฮาเจริญเติบโตมาเป๋นผู้ใหญ่ มีงานทำ จีวิตก็มีความสะดวกสบาย มีก๋ำลังในก๋านหาเงินหาทองทุกอย่างตี้อยากได้ มีสติผญาปัญญา อะหยังใค่ได้ตี้อยากได้ก็ได้ แต่เฮาก็บ่มีเวลาตี้จะไปใจ๊ของหมู่นั้น บางทีซื้อละไว้ ใจ๊เหียเตื้อสองเตื้อก็เอาละไว้ทิ้งไว้ รวมเถิงเวลาพักผ่อนหรือเวลาอยู่กับครอบครัวก็บ่มี มัวแต่ทำมาหากิ๋น แต่เมื่อเข้าสู่วัยชรา เกษียณจากงาน เกษียณราชก๋าน เฮาก็จะมีเวลาเหลือเฟือ เงินตี้เก็บไว้ก็มีบ่น้อย แต่เถิงต๋อนนี้แล้ว สุขภาพก็บ่เอื้อเหียแล้ว ศรัทธาญาติโยม สุขภาพก็บ่เอื้อเหียแล้ว สุขภาพบ่อำนวย ตี้จะเยียะหื้อเฮาทำอย่างนั้นอย่างนี้ ตี้เฮาอยากจะทำ อยากจะกิ๋น อยากจะแอ่ว อยากจะเที่ยว ก็บ่สะดวกเหมือนแต่ก่อน จะกิ๋นต๋ามใจ๋ปากก็จะลำบาก โรคภัยไข้เจ็บก็รุมเร้าคุกคาม อันเนี้ยศรัทธาญาติโยม แม่นก่อว่าจีวิตเฮานั้นน่ะ หาความสมบูรณ์ได้ยากเนาะ บางอย่างขาดหายไป เมื่อดิ้นรนจ๋นได้สิ่งนั้นมา ของเก่าก็หายไป สูญไป จะฮ้องว่าชีวิตนี้มีความพร่องเป๋นนิจก็ได้ ใผต้องก๋านความสมบูรณ์พร้อมจากกู้อย่างจากชีวิต ความสมบูรณ์นั้นบ่มี ศรัทธาญาติโยม ถ้าเฮาไขว่คว้า ถ้าเฮาแสวงหา หรือเฮาได้เฮามี ก็หื้อเกียมใจ๋ปบกับความผิดหวังได้เลย แตนตี้เฮาจะมัวไขว่คว้าหาสิ่งตี้ยังบ่มี บ่ดีกว่ากา เฮาจะหันมาหื้อความสำคัญกับสิ่งตี้เฮามีอยู่ สิ่งตี้มีอยู่กับตั๋วเฮา จะไปลืมว่าสิ่งตี้เฮามีอยู่ต๋อนนี้ สักวันใดวันนึ่งเปิ้นก็จะสูญไปหายไป ก่อนบ่อั้นก็จะก๋ายเป๋นของตี้หายากขึ้นมา ถ้าเฮาป่อยปละละเลย วันหน้าก็เสียใจ๋ เมื่อสิ่งนั้นพลัดพรากจากเฮาไป ปัญหาก็คือว่าคนส่วนใหญ่นี่ญาติโยม บ่ได้พิจารณาว่าสิ่งตี้เฮามีอยู่ต๋อนเนี้ย วันหน้าจะก๋ายเป๋นอดีต เฮาก็ทึกทักเอาคนเดียวว่า เฮามีของนี้จะอยู่กับเฮาไปตลอด ดังนั้นก็เลยบ่หันคุณค่า หรือบ่อั้นก็ใจ๊จ่ายฟุ่มเฟือย ยกตั๋วอย่าง เหมือนละอ่อนกับวัยรุ่นเนี่ย มักจะใจ๊เวลาตี้มีอยู่นักมากมายฟุ่มเฟือย เวลาตี้มีอยู่นักใจ๊ไปอย่างเปล่าประโยชน์ บ่ากองใหญ่ขึ้นมา เป๋นคนวัยทำงาน เป๋นคนใหญ่ก็ เถิงมานึกเสียดายเวลาตี้สูญเสียไปในวัยละอ่อน แต่แล้วคนใหญ่เองก็กลับบ่มีเวลาตี้จะมาทะนุถนอมสุขภาพ ใจ๊ร่างก๋ายเอาจ๋นหูหลับตับไหม้ บ่บันยะบันยัง เอาแต่ทำมาหากิ๋นจ๋นบ่ได้หลับได้นอน บ่ได้พักผ่อน เถิงเวลาเครียดมาก็เข้าหาอบายมุข กิ๋นเหล้าเมายา แอ่วเมื่อค่ำเมื่อคืน อย่างเฮาตังหลายตื่นมาฟังธรรมะ บางพ่องก่ำลังเลิกจากร้าน เลิกจากห้าง เลิกจากคลับ จากบาร์ จากเที่ยวกลางคืน ตี 3 ตี 4 ก็รถออกวื่นวื่นวื่น ก่ำลังปิ๊กบ้าน เปิ้นก่ำลังจะลุกทำงาน บางหมู่ก่ำลังเข้าบ้านจะนอนหลับเนี่ย มันสวนทางกั๋น กว่าจะฮู้ตั๋วว่าเยียะอะหยังกับร่างก๋ายตั๋วเก่าก็ มีละ โทรมไปแล้ว โรคภัยไข้เจ็บนานาชนิดเล่นงานแล้ว ท่านผู้ฟัง เมื่อเถิงเวลาวัยชรา หลายคนก็นึกเสียใจ๋ ตี้เมื่อก่อนเนี่ย เฮาบ่ฮักตั๋วเก่า เฮาบ่ฮักสุขภาพตั๋วเก่า เถิงต๋อนนี้มีเวลานัก แต่บ่มีแฮงตี้จะเยียะอะหยังเหียแล้ว ก็เลยป่อยเวลาผ่านไปอย่างเปล่าประโยชน์ บางคนก็นั่งเหม่อลอย กึ๊ดเถิงแต่อดีต ปล่อยใจ๋ไปกับความฮู้สึกโดดเดี่ยวอ้างว้าง แต่เขาอาจจะลืมไปว่า เวลาตี้มีอยู่นักในวันนี้ ตื่นเจ๊าขึ้นมา ญาติโยมตังหลาย มีเวลา วันพูกอาจจะบ่เหลือแม้แต่วินาทีเดียว ญาติโยมตังหลาย อย่างตี้บอกป้อออกแม่ออกตังหลายว่า จะฮู้ได้กาว่าวันพูกจะหันตะวัน เถิงต๋อนนั้นมาเถิง เฮาก็จะนึกเสียดาย ตี้บ่ได้ทำอะหยังหลายอย่าง เฮาจะมากึ๊ดกิ๋นแหนง โอ้ เสียดาย ตี้บ่ได้เยียะอะหยังตี้ควรทำ โดยเฉพาะก๋านเตรียมใจ๋ ศรัทธาญาติโยม สิ่งตี้เฮามีอยู่นักมากมาย ล้นเหลือเนี่ย เฮาก็มักจะบ่หันคุณค่า ต่อเมื่อสูญเสียสิ่งนั้นไป เฮาถึงจะซาบซึ้งในคุณค่าของเปิ้น บ่ว่าคุณค่าจะอยู่ตี้ไหน เฮาจะอยู่ในวัยใด หื้อเฮานึกอยู่เสมอว่า ตึงหมด ญาติโยมตังหลาย ตึงหมดตึงมวลตี้เฮามีอยู่ต๋อนเนี้ย จะบ่อยู่กับเฮาตลอดไป ฉะนั้น เฮาต้องฮู้จักชื่นชมสิ่งหมู่นี้ แล้วก็ใจ๊หื้อเปิ้นเกิดประโยชน์อย่างเต๋มตี้ แม้จะมีบ่ครบถ้วนสมบูรณ์ บ่เถิงพร้อม แต่หากใจ๊หื้อจ้าง ใจ๊หื้อเป๋น ก็สามารถสร้างสุขแก่เฮาได้ เถิงจะมีแต่เวลาแล้วก็สุขภาพ แต่บ่ค่อยมีเงินมีทอง เฮายังสามารถใจ๊เวลาแล้วก็ก๋ำลังวังชาหื้อเกิดประโยชน์สุขแก่ตนเองแก่คนอื่นได้ ยกตั๋วอย่าง อย่างก๋านศึกษาหาความฮู้ จ้วยเหลือเกื้อกูลคนอื่น หยิบยื่น ยกหยิบยื่น มีเงินมีสุขภาพแต่บ่มีเวลา ก็ยังมีความสุข ได้ฮู้จักใจ๊เงินแล้วก็สุขภาพอย่างถูกต้อง ยกตั๋วอย่าง ใจ๊เลี้ยงตั๋วเอง ดูแลคนอื่นหื้อผาสุก ทำนองเดียวกั๋น เถิงจะมีเวลา มีเงินมีทอง แต่สุขภาพบ่ค่อยดี ก็บ่ใจ้ว่าชีวิตเฮานั้นจะบ่มีความสุข ถ้าเฮาฮู้จักใจ๊เวลาตี้มีเนี่ย ในก๋านฝึกฝนอบรมจิตใจ๋ของเฮา หื้อเกิดสมาธิ หื้อเกิดสติปัญญา ความสุขแล้วก็ความดีนี่ ศรัทธาญาติโยมตังหลาย สามารถเกิดขึ้นได้โดยตี้บ่จ๋ำเป๋นต้องมีเวลา มีสุขภาพ มีเงิน มีทองครบถ้วน แม้มีเพียงอย่างใดอย่างนึ่ง ถ้าเฮาฮู้จักใจ๊ ก็บันดลบันดาลหื้อเกิดความสุขความดีได้ จะว่าไปแล้วจีวิตขาดอย่างใดอย่างนึ่งตึงสามอย่างนี้ก็บ่ได้ แต่หากมีความสุขแล้วก็ความดีแล้ว จีวิตเฮาก็จะได้เติมเต๋ม จีวิตเฮาจะได้อิ่ม จิตก็บ่ฮู้สึกบกพร่อง ท่านผู้ฟังญาติโยมหื้อใจ๊ชีวิตโดยตระหนักทุกอย่างว่า ทุกสิ่งอย่างนั้นจะต้องจากเฮาไป บ่วันใดก็วันนึ่ง นอกจากจะเยียะหื้อเฮาบ่ประมาทในชีวิต เปิ้นก็ยังจ้วยหื้อเฮามีความสุขได้ง่ายขึ้น เนาะ ศรัทธาญาติโยมท่านตังหลาย คนเข้าวัดเข้าวา ญาติโยมตังหลายมาประพฤติปฏิบัติตี้มีความนับถือในพระแก้วเจ้าตังสามประก๋าน ญาติโยมอันเป๋นพุทธศาสนิกชน ตี้เข้าวัดเข้าวามาไหว้มาสา โดยเหตุผลตี้หลากหลาย แต่เหตุผลหลักย่อมได้แก่ก๋านแสวงหาก๋ำลังใจ๋ แฮงจูงใจ๋ แล้วก็สิ่งตี้ปลอบประโลมใจ๋ บางทีเข้าวัดเข้าวามาไหว้มาสาก็เปื้อจะหวังความสำเร็จแก่ชีวิต หลายคนเข้าวัดเปื้อหวังว่าบุญกุศลจะจ้วยส่งเสริมสิริมงคล หรือว่าปัดเป่าอันตราย พ่องก็เข้ามาเปื้อจะสะเดาะเคราะห์ เพราะหวังว่า โรคเฮามี เคราะห์กรรมเฮามี ตึงหมดตึงมวลนี่ ถ้าเฮามาประพฤติ ถ้าเฮาเข้าวัดบุญกุศล จะทำหื้อสิ่งตังหลายตึงหมดตึงมวลนี่มลายหายไป เฮาจะประสบแต่ความมั่งมีสีสุข ได้รับความสำเร็จ ส่วนคนตี้สูญเสียคนฮัก ก็หวังว่าสิ่งตี้เฮาตาน สิ่งตี้เฮาถวายแก่พระสงฆ์ จะจ้วยเถิงผู้ล่วงลับไป หื้อผู้ล่วงลับไปสู่สุคติ บ่เพียงก๋านมาวัดจะคลายความเศร้าโศกเต้าอั้น ยังจะจ้วยบรรเทาความฮู้สึกผิด ตี้เกยทำบ่ดีกับคนนั้นคนนี้ เมื่อตานไปแล้ว หลุดจากมือเฮาไปแล้ว ก็เหมือนโย่งโยะออกไป โดยก๋านทำบุญอุทิศกุศลหื้อกับเขา บ่ว่าจะเป๋นป้อแม่คนฮัก บ่ว่าจะเป๋นลูกในต๊องอะหยังก็ดี คนจ๋ำนวนบ่น้อย มาวัดก็เพราะว่าผาถนาวัตถุมงคล น้ำมนต์ เปื้อจะเป๋นตี้เปิ้งตังใจ๋ ด้วยความเจื้อว่าได้มาแล้ว จะทำหื้อตั๋วเก่าได้แคล้วคลาดจากอันตราย ประสบความสุขความเจริญ มีหลายคนตี้มีความเจื้อเรื่องนี้ แล้วก็แถมหลายคนตี้มีความบ่เจื้อเรื่องนี้ก็มี แต่แค่มาวัดได้กราบพระ ได้ไหว้พระพุทธปฏิมาอันสงบ ใจ๋ตี้ฮ้อน ความฮ้อนก็บรรเทาลงไป เกิดก๋ำลังใจ๋ในก๋านสู้ชีวิตต่อไป ศรัทธาญาติโยมตังหลาย ก็อู้ได้ว่าหน้าตี้หลักประก๋านนึ่งของจาวพุทธในสังคมไทยก็คือว่า ก๋านหื้อความหวังก๋ำลังใจ๋ รวมไปจ๋นเถิงจ้วยหื้อสบายใจ๋ อันนี้ก็คือแฮงดึงดูดสำคัญ ตี้เยียะหื้อคนเฮาเข้าวัดเข้าวา แล้วก็มานับถือพุทธศาสนา อย่างใดก็ต๋าม พุทธศาสนานี่ก็ยังมีบทบาทหลักแถมอย่างนึ่ง ตี้บ่อาจจะมองข้าม ศรัทธาญาติโยม อันนั้นก็คือบทบาทของพุทธศาสนา ในก๋านกระตุก ในก๋านเขย่า ในก๋านกระตุ้นจิตใจ๋คน เปื้อหื้อป๊นจากความหลง เปื้อหื้อป๊นจากความประมาทแถมตวย ในขณะตี้พุทธศาสนาหื้อความหวังแก่เฮาว่า เมื่อทำความดี เฮาตังหลายหมั่นสร้างบุญสร้างกุศล เฮาก็จะประสบความสุขความเจริญ แถมด้านนึ่งพุทธศาสนาก็เตื๋อนเฮา ซ้ำแล้วซ้ำแถม ครูบาอาจ๋ารย์ เปิ้นมาจัดรายก๋าน เปิ้นมาออกวิทยุ ย้ำแล้วย้ำอีก ย้ำแล้วย้ำอีก ว่าความสุขความเจริญนั้นมันบ่เตี้ยง ลาภยศสรรเสริญมีแล้วหมดไป มาแล้วหายไป ความมั่งมีอำนาจวาสนาความสำเร็จ แม้หื้อความสุขแก่เฮาก็จริง แต่ก็เจือปนไปด้วยความตุ๊กข์ บางทีก็ทำหื้อเฮาเดือดเนื้อฮ้อนใจ๋ ตี้เฮาเดือดเนื้อฮ้อนใจ๋ เพราะเฮาไปยึดมั่นถือมั่น เฮาจึงบ่ควรจะไปยึดมั่นถือมั่นเป๋นสรณะ ในขณะตี้น้ำมนต์ก็ดี วัตถุมงคลก็ดี ตี้เฮาได้จากวัดไป ก็หื้อความหวังว่าเฮาจะหายเจ็บหายป่วย แถมด้านนึ่งตางพุทธศาสนา ก็ย้ำว่าเฮากู้คนหนีความแก่ไปบ่ได้ หนีความเจ็บไปบ่ได้ แล้วความต๋ายก็บ่ป๊น ชีวิตตี้ผาสุก ชีวิตตี้พรั่งพร้อมทรัพย์สินเงินทอง ด้วยวัตถุสิ่งของ ในตี้สุดก็จะต้องจบสิ้นไป มีมากมายเต้าใดก็เอาไปบ่ได้แม้แต่สลึงเดียว ใจ้ว่าแต่เต้าอั้น ขณะตี้เฮาชีวิตยังบ่สิ้นสุดเตื้อ เฮาก็ยังจะปบกับความพลัดพรากสูญเสีย บ่ว่าจะคนฮักของฮัก ล้วนอยู่กับเฮาเพียงชั่วคราวเต้าอั้น อันนี้คือพุทธศาสนา สอนหื้อเฮาเข้าใจ๋ความเป๋นธรรมะ สัจธรรม พุทธศาสนานี่ ศรัทธาญาติโยม เปิ้นบ่เพียงแต่บอกเฮาว่า กู้อย่างล้วนบ่เตี้ยง นะ ถ้าจะย้ำเข้าไปแถม ก็กู้อย่างล้วนเป๋นตุ๊กข์ คือนอกจากเปิ้นบ่คงทนถาวร ต้องเสื่อมไปดับไป ก็ยังบีบคั้นแก่ผู้ตี้ยึดถือ เหมือนของฮ้อน หรือว่าคบไฟตี้ก๋ำไว้บ่เมินบ่นานก็จะต้องปล่อย บ่ใจ้เต้าอั้น ความตุ๊กข์ก็ยังอยู่กับเฮาตลอดเวลา แล้วก็รอเฮาอยู่วันตังหน้าตวย นะ เฮาตังหลาย เป๋นผู้ตี้มีความตุ๊กข์อย่างเอาแล้ว เป๋นผู้ตี้มีความตุ๊กข์เป๋นเบื้องหน้าแล้ว อันเนี้ยญาติโยมตี้เฮาสวดทำวัตรกั๋น กู้เจ๊า กู้เจ๊า คนตี้หมั่นทำวัตรเจ๊าก็คงจะคุ้นเคย คงจะเกยหู คงจะเกยปาก อันนี้คือกำสอนของพุทธศาสนาตี้ดี แล้วก็เป๋นความจริงตี้เฮาจะต้องตระหนักฮู้ แต่ความจริงตี้คนส่วนใหญ่เนี่ยบ่อยากจะฟังน่ะ เพราะหยัง เพราะว่าไปสั่นคลอนความฮู้สึก เพราะเฮายึดมั่นถือมั่น พุทธศาสนาสอนหื้อปล่อยวาง หื้อคลาย เฮาบ่อยากจะคลาย เหมือนละอ่อนหวงของเล่น แล้วเฮาไปจักออกจากมือเขา ไห้วายวายเลย ดิ้นเลย เหมือนเดียวกั๋น ใจ๋คนเฮาเหมือนเดียวกั๋น เพราะไปสั่นคลอนความฮู้สึกของคนตี้ปรารถนาจะมีชีวิตยั่งยืน จะมีอายุหมื่นปี๋ หมื่นหมื่นปี๋ แต่ความเป๋นจริงบ่ใจ้อย่างอั้น เฮาปรารถนาชีวิตยั่งยืนเต๋มไปด้วยความสุข อยากหื้อของฮักคนฮักอยู่กับเฮาตลอดชั่วฟ้าดินสลาย นะ ความจริงอย่างอี้บ่ใจ้ ความจริงเนี่ยคือจะต้องพลัดพรากจากกั๋นไป ความจริงก็เลยไปเสียดแตงสั่นคลอนความฮู้สึก บางคนจ๋นบ่ใค่ได้ยินธรรมะไปเลย ธรรมะเป๋นอาหารแสลงไปอี้ก็มี แต่ถ้าเฮาพิจารณา ความจริงก็คือเป๋นความจริงอยู่วันยังค่ำ นะ ยิ่งพุทธศาสนาเปิ้นย้ำเตื๋อน ย้ำเตื๋อนว่า โอ้ บ่มีอะหยังตี้จะยึดมั่นเป๋นตั๋วของเฮาได้เลย แม้แต่ตั๋วของเฮาก็บ่มีจริง เพราะทุกสิ่งอย่างบ่ใจ้ตั๋วตน เป๋นอนัตตา บ่ว่าใผก็ต๋าม ป้อแม่ศรัทธาญาติโยม เพียงได้ยินว่า ตั๋วกูบ่เตี้ยงต้องต๋ายก็บ่สบายใจ๋ ยิ่งพระมาบอกว่า ตั๋วเฮาบ่มีจริง เออ ก็เป๋นเพียงแค่ภาพมายา บางทีก็พิจารณาก็ฮับบ่ได้ เนี่ย ศรัทธาญาติโยม อย่างใดก็ต๋าม ก๋านมาบอกมาย้ำเตือนความจริงหมู่นี้ ก็คือเป๋นหน้าตี้ตี้สำคัญตี้พระจะต้องมาบอก ตี้อาตมาเขาจะต้องมาจี้แจงบอกกล่าว ต๋ามหลักกำสอนของพุทธศาสนา เพราะจะจ้วยเตือนจิตเตือนใจ๋ หื้อญาติโยมตังหลาย บ่หลงมัวเมาเพลิดเพลิน นะ อยู่กับความสุขตี้เป๋นของชั่วคราว หรือว่าไปยึดติดกับยศกับทรัพย์กับอำนาจ จ๋นเฮากลายเป๋นทาสของเขา พร้อมตี้จะทำชั่วได้ทุกเวลา แม้ยอมต๋ายก็ยอมเปื้อเขา นะ เปื้อได้มาซึ่งสิ่งของตี้เป๋นของชั่วคราว นะ แม่นกาว่าบ่แม่น ญาติโยมว่า ท่าทีหมู่นี้ล้วนเป๋นตี้มาของความตุ๊กข์ตี้รุมเร้าคนเฮา บ่เพียงแต่ทำหื้อตุ๊กข์ใจ๋เต้าอั้น ยังไปสู่ก๋านเบียดเบียนสร้างความตุ๊กข์หื้อกับคนอื่น ตั้งแต่ระดับบุคคล ไปจ๋นเถิงกลุ่มคน ไปจ๋นเถิงสังคม ญาติโยมตังหลาย ก๋านปลอบประโลมใจ๋ หรือหื้อความหวังแก่คนตี้ถูกความตุ๊กข์มารุมเร้านั้นน่ะ ก็เป๋นบทบาทสำคัญในตางพุทธศาสนา อย่างน้อยก็เป๋นตางเลือกตี้ดี ดีกว่าป่อยหื้อเขาจ๋มอยู่กับความตุ๊กข์ บ่มีตางออก ความสิ้นหวัง จ๋นหันไปทำร้ายตั๋วเอง บางทีก็ไปทำร้ายคนอื่น อย่างออกข่าวน่ะ เออ ประท้วงสามี ตี๋ลูก ลูกน้อยอยู่ ตี๋อยู่ติ๊กๆ แถมคนนึ่งก็ลูกก็ไปเฮียนหนังสือ ได้เงินได้ทองมา ซื้อนมไปหื้อน้อง แม่เอาไปแลกกิ๋นเหล้าเหีย ออกข่าวมา เปิ้นไปจ้วยหื้อ ไปกิ๋นเหล้าเมายา หาว่าเครียด เครียดยังบ่ฮักลูกเนาะ ตี๋ลูก บุบลูก ไปถ่ายออกไลฟ์สด ออกเฟซบุ๊กสด จะฆ่าลูกประชดผัว โอ้ มันไปเยียะได้จาใด ญาติโยมตังหลายเนาะ อันเนี้ย ข่าวออกตะวาวันซืนนี้ ศรัทธาญาติโยมตังหลาย นอกจากตั๋วเองเป๋นตุ๊กข์แล้ว ก็ยังทำหื้อคนอื่นเป๋นตุ๊กข์แถมเนี่ย ทำร้ายตั๋วเองบ่ปอเนี่ย ทำร้ายสังคม ทำร้ายคนอื่นนะ แต่พุทธศาสนา อย่างพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์นั่นก็ทำกั๋น บ่ควรจะหยุดเต้าอี้เน่อ เพราะว่าก๋านปลอบประโลมใจ๋ หรือว่าหื้อความหวังแก่คนผู้นั้นเนี่ย เป๋นก๋านจ้วยเหลือเขา แม้เขาจะมีบ่ามีแฮง ปิ๊กมาตั้งหลักชีวิต จ๋นผ่านป๊นปัญหาไปได้ บางทีอาจจะป่วยนะ หรือว่าทำงานลุล่วงไป หายป่วยหายหยัง ในตี้สุดเขาก็จะต้องปบกับความเจ็บป่วยแหม ความพลัดพรากสูญเสีย ถ้าว่าเขาบ่ตระหนักเถิงความจริง ถ้าเขาบ่เข้าใจ๋ความจริงข้อนี้ก็ยากนะ หรือบ่อั้นก็บ่ได้เตรียมตั๋วเตรียมใจ๋ พร้อมตี้จะปะกับความจริงหมู่นี้ ก็จะต้องตุ๊กข์ทรมานต่อไป ศรัทธาญาติโยม อย่างใดก็ต๋าม เถิงวันนี้วัดวาต่างๆ พระเจ้าพระสงฆ์ส่วนใหญ่ เปิ้นก็ปลอบประโลมใจ๋หื้อญาติโยมเนาะ อู้หื้อญาติโยมสบายใจ๋ นอกจากบ่ยอมตี้จะบอกความจริงตี้ระคายหู แต่จ๋ำเป๋นนะญาติโยม ญาติโยมฟังวิทยุนี่ก็จ๋ำเป๋นเนาะ ตี้อาตมามาบอกมากล่าว แล้วก็พิจารณาไปตวย ญาติโยมตังหลาย ก็ฝ่ายญาติโยมปากั๋นเข้ามาวัดมาวาก็เพียงเปื้อจะต้องก๋านความสบายใจ๋ บ่ใจ้เปื้อจะคลายตุ๊กข์เต้าอั้น แต่ยังอยากจะได้ยินกำตี้ถูกใจ๋ถูกกิเลส เมื่อพระอู้ถูกใจ๋ถูกกิเลสโยมนะ ก็จะกระตุกใจ๋ บางทีก็ทำหื้อประมาท ศรัทธาญาติโยม แต่ถ้าว่าเป๋นกำตี้หื้อโยมเขาตั้งอยู่ในความประมาท กระทุ้งใจ๋บ่หื้อเพลิดเพลินหลงใหลกับสิ่งตี้เป๋นมายา หรือบ่อั้นก็แสลงกับกิเลสเนาะ บ่หื้อกิเลสกำเริบ โยมบางท่านก็บ่อยากได้ยิน ตึดหูเหีย หลีกหนีเหีย คนจ๋ำนวนบ่น้อยมาวัดเปื้อทำบุญ เมื่อเวลาฟังธรรมก็ฟั่งกลับเหีย ทำบุญอย่างเดียว แต่บ่ได้เอากุศล บ่ได้ฟังธรรมสักกำ ท่าทีหมู่นี้ญาติโยม บ่ได้เกิดกับญาติโยมตี้มาวัดเปื้อทำบุญ มาวัดเปื้อจะเจ้าวัตถุมงคล ขอน้ำมนต์ อะหยังหมู่นี้เต้าอั้น แม้กระทั่งผู้ตี้ฮ้องว่าตั๋วเองเป๋นนักปฏิบัติธรรม ในจ๋ำนวนบ่น้อย ก็เข้าวัดเปื้อความสบายใจ๋ชั่วคราว เหมือนโย่งโยะอะหยังออกไปจากอกสักอย่าง มาภาวนาก็เปื้อหวังใจ๋สงบ บ่หื้อมีเรื่องว้าวุ่นในใจ๋ แต่บ่ได้กึ๊ดตี้จะปฏิบัติเปื้อจะขูดกิเลส ลดความหันแก่ตั๋ว เปื้อจะขัดเกลากิเลส ขัดเกลาตั๋วเอง ลึกๆ แล้วก็หวังตี้จะได้ลาภยศสรรเสริญ ได้ความสุข เนี่ย ศรัทธาญาติโยม แม้ครูบาอาจ๋ารย์จะอู้เถิงโต้ษของกิเลส แล้วก็ความยึดมั่นถือมั่น ก็บ่ได้สนใจ๋ ตี้จะนำมาพิจารณาอย่างเอาจริงเอาจัง หลายคนอยากไปหาครูบาอาจ๋ารย์ตี้อู้ม่วนๆ อู้นุ่มๆ ไปสำนักตี้สบายๆ เลี่ยงตี้จะไปหาครูบาอาจ๋ารย์ตี้อู้สัจธรรม อู้ความจริง มุ่งตี้จะขนาบลูกศิษย์ พระพุทธเจ้าพระองค์เปี่ยมล้นด้วยมหากรุณา ปรารถนาจะจ้วยสรรพสัตว์หื้อป๊นตุ๊กข์ แล้วแถมอย่างนึ่งก็หื้อความหวังแก่เฮา ว่าก๋านป๊นตุ๊กข์นั้นเป๋นไปได้ ดังพระองค์เกยตรัสไว้ว่า ผู้ใดอาศัยพระองค์เป๋นกัลยาณมิตรแล้ว ย่อมป๊นจากความเกิดแก่เจ็บต๋ายและความเป๋นตุ๊กข์ แต่ในเวลาเดียวกั๋นแถมด้านนึ่ง พระองค์ก็คือก๋านเคี่ยวเข็ญ บ่อ่อนข้อหื้อกับกิเลสของผู้คน นะ พระองค์ตรัสกับพระอานนท์ว่า อานนท์ เฮาจะบ่ทำกับพวกเธออย่างทะนุถนอม เฮาจะขนาบแล้วขนาบอีก บ่มีวันหยุด ศรัทธาญาติโยม กำสอนในตางพุทธศาสนา นอกจากด้านตี้หื้อความหวังแก่ผู้คนแล้ว แถมด้านนึ่งก็ขนาบหื้อคนตังหลาย เปื้อจะขูดกิเลส เปื้อจะรื้อถอนอวิชชา โดยเหตุนี้พุทธศาสนา ญาติโยมตังหลาย ก็เลยต้องมีแบบหลวงพ่อคูณ ก็เลยต้องมีแบบอย่างหลวงตามหาบัว นะ ก็เลยต้องมีแบบหลายๆ อย่างหลากหลายกั๋นไป เป๋นจาวพุทธก็ควรจะได้ประโยชน์จากพุทธศาสนา บ่ควรหวังเปื้อความอาตมาภาพเนี่ย บ่าเดี่ยวนี้ก็แจ้งญาติโยมว่า เที่ยววันตี้ 19 นี่ก็เต๋มหมดแล้วเนาะ เที่ยววันตี้ 19 นี่มีรถไฟอยู่สองเที่ยว เที่ยวแรกก็ 6 โมงเกิ่ง 6 โมงเกิ่งนี่เป๋นรถสปรินเตอร์รถเร็ว 280 คนเต๋มหมดแล้ว แล้วเดิมเนี่ยญาติโยมเปิ้นเอาปัจจัยมาหื้อคน 20 บาทก้ารถ แต่ก๋านรถไฟเปิ้นขอเพิ่มเป๋นคน 60 บาท ก็หมายความว่าใผเพิ่มมาแหม 40 ก็คนนั้นก็ได้เข้ารายจื้อไป ก็ 280 คนนี่ครบหมดแล้ว แล้วเที่ยวตี้สองวันเดียวกั๋น วันตี้ 19 นี่ 9 โมงเกิ่ง รถไฟ เป๋นรถไฟธรรมดาแหม 150 คน เดิมนี่ญาติโยมเอามา 20 บาท เพิ่มแหม 11 บาท เป๋น 31 บาท เป๋น 150 คน ก็ครบหมดแล้ว รวมแล้วตี้จะเดินทาง 430 คน วันตี้ 19 ก็ครบหมดแล้วนะ ต่อไปก็ญาติโยมบางท่านก็จะน้อยใจ๋อินดู ใค่ไปแถมก็เอา ไปก็ไป ก็วันตี้ 20 อันนี้ฝากสำหรับญาติโยมตังสันก๋ำแปง สันทราย ตังไหนตี้เปิ้นฝากอันสำเนาบัตรประชาชนมาเนี่ย ก็ได้ไปรอบสองเอาเนาะ เน่อ ศรัทธาญาติโยม ส่วนรถวันตี้ 20 นี่เป๋นรถสปรินเตอร์นี่เต๋มหมดแล้ว ส่วนใหญ่ก็เป๋นญาติโยมสายใต้นี่เนาะ สบเตี๊ยะ หนองอับจ๊าง ดอยหล่อเฮานี่หมดเป๋นส่วนใหญ่ ก็ยะใดก็บ่ดี เปิ้นมาแจ้งเวย เปิ้นก็ได้ไปเวยเนาะ ก็หม้อหน้อยเอเต๊อะ แต่ส่วนแหมรอบนึ่งก็เป๋นรถไฟธรรมดา วันตี้ 20 ตุลานี่นะ ก็ตรงกับวัดเจ็ดลินเนาะ ถ้าญาติโยมบ่ได้ไปก็บ่เป๋นหยัง ก็คืออาตมาก็อู้ผ่านไปก็อินดูหมู่ตี้เปิ้นฟังแล้วเปิ้นตั้งใจ๋ ทีนี้ก็บ่อยากจะเอามาประชาสัมพันธ์เน้นหนัก เพราะว่าก็เกรงใจ๋ในรายก๋านสถานีเปิ้น แต่อย่างใดก็บ่ดี ก็มีหลายคนหลายท่านตี้ฟังอยู่ ก็อนุโมทนาบุญด้วยกั๋นก็แล้วกั๋นเนาะ วันตี้ 20 นี่ รถสปรินเตอร์รถเร็วนี่ ตางก๋านรถไฟเปิ้นหื้อได้ 100 คนเต้าอั้น แล้วก็รถไฟธรรมดาแถม 200 คน บ่าเดี่ยวนี้ รถสปรินเตอร์ 100 คน ในช่วง 6 โมงเกิ่งวันตี้ 20 นี่เต๋มหมดแล้ว 100 คน แล้วก็รถไฟธรรมดาวันตี้ 20 แหม 200 คนนี่เวลา 9 โมงเกิ่ง อันนี้ มีอยู่ 150 คนละ ค้างแถม 50 คน ส่วนญาติโยมตี้อยู่ไก๋นี่ก็จะมีป้อบุญเรือง สันก๋ำแปง กับนางแก้วลุน คำมามุนนี่นะ ในทีมของป้อบุญเรือง พลหารนี่ได้ไปอยู่เน่อ ได้ไปอยู่ ของแม่ครูอู๊ดนี่จะไปก็ขวายมาก็โทรหาอาตมาเหียกำ แต่ถ้าว่าเลย 8 โมงไปบ่ต้องโทรนะ เพราะเผื่อเข้าตอนนี่จะไปวัดป่าเหว ตำบลอุโมงค์ วันนี้วันตี้ 20 จะโทรก็โทรมาช่วงบ่าย ฉันเพลแล้วกา หรือบ่อั้นก็จัดรายก๋านแล้วก็ก้อยโทร อันนี้ก็ฮับทราบต๋ามนี้เนาะ หมายความว่าบ่าเดี่ยวนี้ก็ค้างแหม 50 คน 50 คน เพราะว่าเดี๋ยวนี้ได้ 150 คน 150 คนละ ถ้าว่าจ๋นตึงสอง บ่ได้ไปตึงสองนี่ก็เลื่อนไปก็วันตี้ 30 พฤศจิกาแถมรอบนึ่งอะ ไหลหาขนาดนะ ญาติโยม ไหลหาแต๊ๆ เอา 30 พฤศจิกา หมดฤดูกฐินนี่ก็ไปรอบสุดท้ายละนะ อาตมาก็จะไปตึงสามรอบนะ อย่าได้มันเนาะ ญาติโยมตังหลาย เอาละ ต่อไปนี้ก็จะมาประกาศข่าวสารงานบุญเหียสักเล็กน้อย แล้วก้อยวางสาย งานบุญแรกก็วันพูกวันฮือนี่วันตี้ 25 ก็งานทำบุญสืบจะต๋าอายุวัฒนมงคล ท่านพระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ วันตี้ 1 กันยา งานทำบุญอายุวัฒนมงคลพระเดชพระคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ ปี๋นี้ตังคณะศิษยานุศิษย์ก๋ำหนดจัดในวันตี้ 1 กันยา แล้วก็สถานตี้ตี้วัดดอยสัพพัญญู ดอยสัพพัญญู อำเภอแม่วาง ตำบลดอนเปา อำเภอแม่วาง ก็เจิญจวนเน่อ ศรัทธาญาติโยมตังหลาย ในวันตี้ 1 กันยายน 2562 วันตี้ 1 กันยายนเหมือนกั๋นเน่อ อันนี้งานทำบุญสัตตมวาร 100 วัน ครบรอบ 100 วัน งานทำบุญหาครูบาอินตา กตปุญโญ หลวงป้อพระครูพิพิธบุญญาภิรัตน์ หลวงปู่พระครูพิพิธบุญญาภิรัตน์ ครูบาอินตา วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ในวันอาทิตย์ตี้ 1 กันยายนเหมือนกั๋น ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน แล้วก็วันตี้ 10 กันยา อันนี้ก็เจิญจวนงานทำบุญอายุวัฒนมงคลหลวงป้อพระครูอินทญาณรังสี เจ้าคณะอำเภอจอมตอง วัดพุทธนิมิตร ในวันตี้ 10 กันยายน 2562 ตี้วัดพุทธนิมิตร 10 กันยา 17 กันยาก็งานสลากภัตวัดยางกวง ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านเน่อ ไปร่วมทำบุญได้พร้อมเพรียงกั๋น อ้าว ครบถ้วนกระบวนความ จบ ครบถ้วนกระบวนความ ป๋ายเดือนนี้ก็ 31 สิงหา ก็งานทำบุญอายุวัฒนมงคลท่านพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำปูน ก็เจิญจวนญาติโยมตังหลายได้ร่วมทำบุญได้พร้อมเพรียงกั๋น อ้าว ครบถ้วนกระบวนความ ต่อนี้ไปก็ญาติโยมจะโทรมาก็ขอเจริญปอน โทรเข้ามาตี้เบอร์ 099 8366 322 099 8366 322 ถ้าตื่นมาฟังอยู่ก็ดี ถ้าบ่ได้ฟังก็ยังใดก็บ่ดี บ่ฮู้จะจ้วยเหลือจะใดละเนาะ คนตี้จะไปน่ะ คนตี้จะไปเปิ้นก็ตึงตั้งใจ๋ฟังอะเนาะ อาตมาก็กึ๊ดว่าเปิ้นจะฟังอี้นะ แม่แลงนี่บ่ล่ำจะเอารายก๋านนี้มาประชาสัมพันธ์ แม่เจ้าก็ยังแควนน้อยเนาะ 099 8366 322 ฮับสาย เจริญปอน ไหว้สาเจ้า จากตางใด แม่ริมเจ้า แม่ริม แม่ริม อ๋อ เจ้า ฟังชัดดีเนาะ เจ้า ฟังชัดดีเจ้า แม่ริมปากตางสะลวงกา เจ้า อ๋อ สะลวงลูกเจ้าเหมือนกั๋นเนาะ เจ้า โมทนาเน่อ เจ้า สาธุ เจ้า เจริญปอน ไหว้สาเจ้าต้านพระครู ว่าจาใดแม่จัน ต๋อนนี้ร่างก๋ายเฮาดีอยู่ เฮาแสวงหาทรัพย์ โอ้ ภายนอกพอ แล้วก็เอา เก็บ ภายใน เกี่ยวเอา ทำไป น่ากะ ก่อนตี้มันมีภายในลูกเนี่ย เออ แสวงหา ทำเมื่อทำได้ เออ ยังดักแซบไปอะ เจ้า อ้าว โมทนา เจ้า สาธุ เอา เจริญปอน สาธุเจ้า จากตี้ไหน แม่ริมจ๋า แม่ริม เจ้า แม่ริมนี่ต๋ำบลหยังฮะ ต๋ำบลดอนแก้วเจ้า ต๋ำบลดอนแก้วเนาะ ฟังชัดเจนดีกา ชัดเจน อัน อุ๊ย ใค่ถามหน่อย เออ เออ ว่าฟังต้านมาตลอด แต่ก็ทำงานโตยอะ เก็บหั้นเก็บนี่นี่ ฟังโตยอีก จะเป๋นบาป เป๋นหยัง ไปเป๋นบาปจาใด บางข้อนอนฟังยังได้ หลับฟังก็บ่เป๋นหยัง ก็เปิ้นมีวิทยุ เปิ้นก็คือ เปิ้นก็หื้ออำนวยความสะดวกอย่างเนี้ย ทำก๋านทำงานไปตวย กวาดบ้านถูบ้าน นึ่งข้าวเป่าไฟ ทำไปเต๊อะ ไอ้แม่ ไปเป๋นบาปอะหยัง เจ้า เออ พอดีนะครับ แล้วได้ทำอย่าง เข้าห้องน้ำห้องท่า กวาดบ้านถูบ้าน เจ้า ถ้าแถมอย่างเฮาถวายของพระ อย่างสมมุติว่าเฮาซื้ออันน้ำส้มมาเป๋นแพ็คเนี่ย ถ้าเฮาถวายเป๋นแพ็ค จะได้เปิดหื้อเปิ้นเลยอีก ได้ก่อ ก็เหมือนเฮาเกณฑ์ครัวหื้อตุ๊เจ้าน่ะกะ บ่าเต้าเฮาก็บ่ได้โบ๊ะลอ เฮาก็เกณฑ์ไปลอ อ๋อ บ่เป๋นหยังอะ คาใจ๋หลายวัน เออ เตื้อโทรบ่ได้ โทรฟังต้านทุกวันน่ะ อ๋อ บ่เป๋นหยังอะเน่อ น้ำเป๋นแพ็ค เป๋นแพ็ค เฮาก็เกณฑ์ตุ๊เจ้า เฮาบ่ใจ้ไปเปิดฝาเหียกู้ขวดลอ เจ้า และอย่างในห้องพระนี่ มีตึงพระ อย่างนึ่ง อัน มีตึงพระพุทธรูป พระสงฆ์ แล้วก็เจ้าแม่กวนอิม แล้วก็เจ้าแม่จันทร์มณี แล้วก็พ่อแม่เนี่ย ถ้าเฮาถวายตี้เดียว เกณฑ์ตี้เดียวนี่ เปิ้นได้ฮับตวยกั๋น เออ ถ้าหมั่นก็เอาเป๋นอย่าง เป๋นอย่างไปกะ ถ้าเฮาหมั่นใส่ตึงวันก็ใส่ ถ้าเฮาบ่ใส่ก็บ่เป๋นหยัง เฮาจะใส่ก้าวันศีลก็ได้ จะใส่ตึงวันก็แล้วแต่เฮาอะเนาะ เออ ถ้าเฮาถวายตี้เดียวเลยตึงหมดอะ นะครับ มันคนละอย่างกั๋นนะ เออ เทวรูปก็ส่วนเทวรูปอะ เจ้าแม่ก็ส่วนเจ้าแม่กะ พระพุทธรูปก็ส่วนพระพุทธรูป ก็แยกเป๋นส่วนๆ ไป อ๋อ แล้วก็ จะไปเอาเปาะกั๋นได้อย่างใดอ๋อ ตุ๊เจ้าอย่าไปกิ๋นข้าวตวยขะโยมเนี่ยหยังอ๋อ อ๋อ กราบขอบพระคุณเจ้า สาธุเน่อ สาธุ เออ ถ้าตึงวันก็ โอ้ ก็ผ่อเอา เฮาก็ต้องเอา ถ้าเฮาสะดวกตึงวันก็บ่เป๋นหยัง ถ้าเฮาบ่ใส่ เฮาไหว้พระคะแนน เฮาปฏิบัติบูชา มากกว่าอามิสบูชา ตี้เฮาเอาน้ำเอาหยังไป นั่นก็เปิ้นฮ้องว่าอามิสบูชา แต่เฮาจะหื้อได้บุญดีๆ เต๋มตี้ เฮาปฏิบัติบูชา ก้ามือประนมมือ เฮากราบ เฮาไหว้ เฮาไหว้ เฮาสา เมื่อเจ๊าเมื่อแลง เมื่อเจ๊าเมื่อแลงอีกก็ได้แล้ว แต่ถ้าไอ้แม่ปอใจ๋จะใส่ตึงวัน ใผก็บ่ว่าหยังหื้อ เนาะ แต่คะแนนแยกเป๋นส่วนๆ ไปเนาะ อย่าไปเอาใส่ขันเดียว เอามานั่งกิ๋นตวยกั๋นนี่เน่อ อี้ ไปได้จะใด เนาะ อย่างตี้อุปมานะกะ พระพุทธนี่สูงสุดโล เอาไปแป๋งขันเดียวมันก็ไปถูกตี้ไหน ถ้าหมั่นก็ใส่ตึงวันหั้นเต๊อะเน่อ ถ้าแบบนั้นนี่ก็ปฏิบัติบูชาเอา บางทีก็ลำบากเหมือนกั๋นนะ ใส่ข้าวตึงวันนี่ เจริญปอน จากตี้ไหน หางดงกะ หางดงเจ้า อ๋อ หางดง ว่าจะใดหางดง หืม วันนี้ดีจ๋อยเน่อ ดีจ๋อย เออ เจ้า โทรมาติด ดีใจ๋สบายใจ๋ เจ้า ต๋ำบลอะหยังหางดง ขุนคงเจ้า อ๋อ ขุนคงหางดงเนาะ ถูกจ๋อย ถูกจ๋อย เออ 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 โอ ดีตวย จ๋อยตวย ถูกใจ๋ก็ดีแล้วกะ โอ้ อย่างเจ้า ถูกใจ๋ก็ดีแล้ว เจ้า โมทนาเน่อ เจ้า อยู่ดีมีสุข ไหว้สาเจ้า กดวางสายหื้อกำ เจ้า 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าค้างเวลาแถม 5 นาที ก็เดี๋ยวก็ฟังท่านสาธิต ธีระปัญโญต่อ เดี๋ยวไปทำบุญทอดกฐินเปิ้น วันตี้ 19 ตุลา แต่ว่ารถไฟนี่ วันตี้ 19 นี่ก็ได้ไปเพียงแค่ 430 คน ถ้าว่าใผจะไปก็เอารถยนต์ยิงตรงไปเอง เฉพาะรถไฟบ่ได้ ก็ประกาศไปตั้งแต่ไปตานเตียนก็ปรากฏว่าคนมาตึง 700 ป๋าย 700 กว่าคนก็จะเป๋นต้องขนไปสองรอบอะเนาะ จะไปตึง 700 ไปวันเดียว เปิ้นก็บ่รับรองว่าจะไปได้หมด ก็ได้แค่ 400 เหลือแหม 300 ก็ต้องเอาไปวันตี้ 20 บางคนก็ยืนยันจะนั่งรถไฟอย่างเดียว แต่ว่าไปวันตี้ 20 นี่บ่ใจ้เป๋นกฐินนะ เป๋นผ้าป่า บางท่านก็ฟังผิดไปว่าไปทอดกฐิน 2 วันกา บ่ใจ้ กฐินนี่เป๋นวันตี้ 19 วันตี้ 20 นี่เป๋นผ้าป่า บ่ใจ้ไปกฐินตึง 2 วัน ไปทอด 2 วันไปได้ใย ก็ผิดเปิ้นนะกะ กฐินเปิ้นวันเดียวเต้าอั้นนะ แล้วถ้าใผไปวันตี้ 20 นี่ต้องห่อข้าวไปตวยตึงสองมื้อ เปิ้นบ่มีเลี้ยงละ เปิ้นจะเลี้ยง เปิ้นจะจัดก็จัดวันตี้ 19 วันเดียว ถ้าเฮาไปวันตี้ 20 เฮาก็เหมือนเอาภาระไปหื้อตังสถานตี้เปิ้นแถม ก็ลำบากเปิ้นอะ จะได้มาเนาะ เออ ห่อข้าวติดน่ะเนาะ เจริญปอน ไหว้สาเจ้า จากตังใด แม่พันธุ์ตงม่าน เวียงป่าเป้า อ๋อ บ้านตงม่าน เวียงป่าเป้า ฟังชัดดีเนาะ ตงม่าน เจ้า ฟังชัดดี เจ้า ตงม่าน ฟัง 104 กะ แม่ เจ้า 104 เจ้า 104 ฝายหินนะ เจ้า อ๋อ ดีกะ ก็เดี๋ยวก็ 5 โมงก็ไหลไปเวียงป่าเป้าปุ้นกำ เจ้า เออ เข้าท่าดีเหรอ ตงม่านก็มีสลากนี่ สลากมีวันใด มีวันตี้ 18 เจ้า 18 เดือนไหน เดือนตุลา เออ เจ้า ไก๋อยู่โล 18 ตุลาปุ้นก่อน 18 19 เฮาก็ไปปุ้นละ เออ น่ะก็ม่วนก็เอาครัวไปตวยเน่อ เอาข้าวต้มขนมไปตวยนะ เอาห่อนึ่งไปคั่วปุ้นนะเน่อ เจ้า โมทนา เจ้า ให้กำลังใจ สาธุ อ้าว เจริญปอน แถมสองสายสุดท้าย อ้าว 0998366322 เจริญปอน อ้าว จากตี้ไหน อ้าว อัน รถไฟแล้วได้ไปรอบใด ได้ไปวันใด ก็วันตี้ 20 เนี่ยกะ 19 มันเต๋มหมดแล้วอะ ได้ บ่ยังดีได้ไปวันตี้ 20 กะ วันตี้ 20 9 โมงเกิ่งก็ประกาศไปตะกี้โล ก็บอกว่าบ่ยังดีจะได้ไปวันใด ใช่ เจ้า ร่างกายมาเตือนมันวันใด เออ ก็มาเตือนเมื่อใดก็ได้ไปเมื่ออั้นนะกะ ถ้าจะมาก็ มาก็ต้องมาวันพูก วันพูกได้อยู่ วันค่ำวันนี้บ่ได้อยู่ เจ้า แล้วแหมฟันได้ก็ ไปแหมฟันได้ก็ ก็แล้วแต่อีแม่กะ เพราะมันค้างแหมนี่แหมห้ากัณฑ์เต้าอั้นน่ะ แล้วไปแหมกัณฑ์ก็ได้น่ะ ก็เขาเหลือนี่ห้ากัณฑ์เต้าอั้นน่ะ เขาค้างห้ากัณฑ์เต้าอั้น อีแม่จะมีกี่กัณฑ์ อีแม่ก็ว่ามาเลย อีแม่จะเอาตึงห้ากัณฑ์ก็ มันก็เป๋นโควต้าอีแม่ไปเลย โวยใผโวยมันนะกะ จะเอาสองกัณฑ์ได้เนาะ จะเอาสองกัณฑ์ได้เนาะเจ้า เออ สองกัณฑ์ก็เหลือแหมสามกัณฑ์เต้าอั้นนะกะ วันพูกนะ พระครูอยู่ เออ วันพูกนะกะ วันพูกนะกะ เจ้า เออ เออ เจ้า เจ้า เอาละ เจ้า สุดท้ายละ สาธุ ก็ตึงว่าเหลือแหมห้ากัณฑ์นะ อีแม่จะไปแหมกัณฑ์ได้ก็ มันก็แล้วแต่อีแม่ อีแม่รวบรวมได้แหมกัณฑ์ก็แล้วแต่อีแม่ อีแม่จะเอามาตึงห้ากัณฑ์ก็ได้ดู ก็ตึงว่าเหลือแหมห้ากัณฑ์ บ่าเดี่ยวนี้มี 15 กั๋นก็ 150 คนละรอบสอง หมู่นั้นเต๋มไปหมดแล้ว เหลือแต่ว่าวันตี้ 20 รอบสอง รอบสองนี่หมายเถิงรอบ 9 โมงเกิ่งนะ แต่สปรินเตอร์รอบ 6 โมงนี่เต๋มหมดแล้ว เหลือก็รอบ 9 โมง กะแนมว่าฟังกั๋นดีๆ เต๊อะ ฟังถี่ๆ เต๊อะ ถ้าว่าตกหล่นวันตี้ 20 นี่ แหมกำก็ปวก 30 พฤศจิกาปู้นนะ เป๋นว่าได้จัดไปสามรอบก่อนนะ ก็เป๋นหยัง ไล่หาศรัทธา บางคนก็สะดวกไปวันนั้น บางคนบ่สะดวกไปวันนี้ ศรัทธาเขานี่ต้องวางแผนเนาะ โอ้ จะไปไหนแต่ละทีนี่ต้องกะ ต้องเกณฑ์ ต้องวางแผนเรื่องก๋าน เรื่องงาน เรื่องลูก เรื่องหลาน สัพพะอย่าง บ่เหมือนตุ๊เจ้าแต๊ ตุ๊เจ้านี่ไปก็ไป ย่ามก้องแขนหื้อแก่นไป แต่ญาติโยมนี่ เออ ต้องห้างกั๋น เออ อันนั้นอันนี้มีหลายๆ สิ่งหลายๆ อย่างเนาะ ต้องกะต้องเกณฑ์ เอาละ อาตมาลาไปก่อนเน่อ กะเดี๋ยวตัดสัญญาณไปลำปางหนา คือท่านสาธิต ธีระปัญโญ เปิ้นเข้ารายก๋านต่ออาตมาในเวลา 1 ชั่วโมง แล้วก็พัก พักแหมสักกำก็ประมาณตี 5 ป๋าย ตี 5 15 นาที เปิ้นก็จะมาเข้ารายก๋านต่อ อาตมา ษา มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ จับมือกั๋นกับวิทยาลัยเทคโนโลยีและก๋านจัดก๋าน กฟผ. แม่เมาะ ภายใต้ก๋านดูแลก๋านอุปถัมภ์ของสถาบันธรรมาภิวัฒน์ มีสามเณรรุ่นนี้เป๋นรุ่นแรกตี้มาเฮียน จ๋ำนวน 30 รูป ท่านผู้ฟัง อ่านเดือนละหนึ่งครั้ง ครั้งละประมาณสัก 6 วัน 7 วัน เปิ้นก็เถิงเวลานะ เถิงเวลาวันติ๊ด เปิ้นก็จะนั่งรถไฟจากสถานีรถไฟเจียงใหม่ มาตี้สถานีรถไฟแม่จ๋างนะ แล้วก็ปากั๋นเตียวธุดงค์นะ ธรรมยาตรา เป๋นแถวเป๋นแนวนะ มาตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เมื่อมาเถิงแล้วก็ฉันภัตตาหารเพล